7번의 멈춤, 한 번의 기환. 수축을 풀고 자유로 돌아오는 길. 일곱 번째 마지막 여행지, 블레드호스. 고요한 자유. 기차는 평야를 가로질러 느리게 달렸다. 창밖으로 눈 덮인 들판이 기울어지고 검은 소나무 숲이 틈틈이 나타났다 사라졌다. 차창에 그의 숨이 얇게 서렸다가 손등으로 문지르면 투명해졌다. 작은 역에 내리자 공기가 한 톤 더 차가워졌다. 버스는 호숫가 마을로 향해 오르막을 돌았고 눈 쌓인 지붕들이 하나둘 나타났다. 마지막 코너를 돌 때 에메랄드빛 호수가 나무 사이로 갑자기 활짝 열렸다. 그는 무심코 숨을 들이켰다. 말이 필요 없는 장면. 겨울의 빛이 물 위에 얇게 누워있고 그 위에 작은 섬과 교회가 조용히 떠 있었다. 멀리 산등성이의 눈이 구름의 속살을 닮아 있었다. 여기까지 오는 동안의 모든 길이 결국 이 장면을 만나게 하려고 준비된 것 같아 그는 웃음 아닌 웃음을 입안에서 굴렸다. 가방을 숙소에 두고 호숫가로 나왔다. 오솔길은 잘 다져진 눈으로 반짝였고 그의 발밑에서 사각사각 소리가 일정하게 났다. 바람은 거의 불지 않았고 호수 표면은 거울처럼 고요했다. 몇 마리의 백조가 모리를 가르는 속도가 눈으로 보일 만큼 느렸다. 그는 손장갑을 벗고 난간에 손바닥을 올려두었다. 차가운 금속의 감촉이 손금 사이로 스며들었다. 손끝에서 팔꿈치, 어깨로 그 차가움이 올라올 때 몸은 먼저 지금을 알아채고 마음이 뒤따라왔다. 리스본에서 배운 느린 호흡의 리듬이 저절로 돌아왔다. 들숨, 멈춤, 날숨. 3번을 반복하자 가슴 안쪽에 오래된 수축이 얇게 풀리는 소리가 들렸다. 섬으로 향하는 나무보트가 물가에 묶여 있었다. 뱃사공은 두툼한 모자를 눌러쓰고 조용히 손짓했다. 그는 무언의 초대에 응해 보트에 올랐다. 노의 둥근 끝이 물을 밀 때마다 얇은 물결이 좌우로 퍼져나갔다. 말이 필요 없는 거리. 뱃사공의 어깨가 앞뒤로 흔들릴 때 시간도 그 리듬에 맞춰 조금씩 느려졌다. 섬에 닿자 그는 석조 계단을 천천히 올랐다. 발 뒤꿈치로 마지막 계단을 디딜 때 숨이 약간 가빠졌다. 성당 안은 생각보다 따뜻했다. 나무 벤치의 옆구리에서 은은한 송진 냄새가 났다. 한 여인이 조용히 촛불을 켰고 불씨가 초의 심지위에서 작은 구를 만들다가 길어졌다. 그는 맨 끝줄에 앉아 조용히 눈을 감았다. 종이 울렸다. 금속의 맑은 울림이 허공을 천천히 건너 그의 가슴 안쪽에 닿았다. 그는 소원을 빌지 않았다. 대신 속삭였다. 고맙습니다. 대상 없는 인사. 어떤 믿음의 형식보다 먼저 도착하는 감사의 형태. 종소리가 한 번 더 울리고 울림이 사라진 자리에는 얕은 정적이 남았다. 그 정적이 그의 내면 바닥까지 스며들었다. 그곳은 붙잡을 것도 증명할 것도 용서할 것도 더 이상 남아있지 않은 자리처럼 보였다. 설명 대신 응답, 계획 대신 호흡, 붙잡음 대신 열어두기. 그가 여행 내내 연습해온 3문장이 한 덩어리로 되돌아왔다. 성당을 나와 내려가는 길, 그는 잠시 미끄러졌다. 허공에서 다리를 허둥대다 겨우 중심을 잡았다. 뒤에서 올라오던 아이가 킥킥 웃었다. 그도 어깨를 들썩이며 함께 웃었다. 넘어질 뻔한 몸을 세우는 동작만으로도 자신이 살아있음을 확실히 알 수 있었다.
발치에 누군가의 장갑 한 짝이 눈 속에 반쯤 묻혀 있었다. 그는 장갑을 주워 보트 선착장 옆 나무 등거리에 걸어두었다. 누군가 찾아가길 바라면서 아무짝에도 보이지 않는 작은 선의 한 줄을 조용히 걸어두는 일. 호숫가 카페에 들러 따뜻한 차와 크렘 슈니타를 주문했다. 잔 위로 얇은 김이 솟아올라왔다. 숟가락으로 케이크를 자를 때 바삭한 위층의 사뿐이 내려앉고 크림이 천천히 기울어졌다. 단맛이 혀끝에서 녹아들자 그의 몸 깊은 곳에서 잔잔한 기쁨이 피어났다. 피렌체에서 깨달았던 사소한 진실의 자리가 여기에도 있었다. 꼭 무언가를 성취하지 않아도 마음이 지금 이 온도를 기억하는 것만으로도 충분한 순간. 해가 지자 호수의 색은 분홍에서 보랏빛으로 바뀌었다. 그는 호수를 내려다 볼 수 있는 언덕길로 걸음을 옮겼다. 숨이 조금씩 차올랐고 목 뒤로 차가운 바람이 들었다. 언덕 정상의 벤치에 앉아 호수 전체가 한눈에 들어왔다. 물 위에 떠있는 섬과 그 위로 아주 작게 보이는 종탑 위의 윤곽, 저 아래에서 누군가가 종을 한 번 더 울렸다. 울림이 올라와 그의 가슴 앞에서 멈추었다가 살짝 몸 안으로 스며들었다. 그는 바라보았다. 지나온 장면들을, 리스본의 계단과 파도, 바르셀로나의 혼돈과 손뼉, 피렌체의 미완과 연필심, 비엔나의 눈물과 노아줌, 부다페스트의 온천과 춤, 르블라나의 식탁과 웃음, 그 조각들이 겹겹이 포개져 하나의 표면을 만들고 있었다. 그 표면은 매끈하지 않았지만 이상하게 빛났다. 그는 조용히 고개를 끄덕였다. 어느 하나도 빠져서는 여기까지 올 수 없었구나. 출발하던 날의 몸이 떠올랐다. 잔뜩 웅크려진 어깨, 굳은 턱. 무엇이든 잘해야 한다는 무언의 압박. 이제 그는 그 사람을 가볍게 여기지 않았다. 다만 따뜻하게 바라보았다. 그때 그도 살아남기 위해 최선을 다했던 것이다. 그 사실을 인정하는 순간 과거가 더 이상 현재를 묻지 않았다. 마음속 깊은 곳에서 조용한 귀환이 일어났다. 도망도 아니고 포기도 아니고 옛자리로 슬며시 돌아와 자신을 다시 품는 기분. 25번의 수용이 여전히 문을 열고 서 있었고 46번의 기쁨은 그 문턱을 쓰며 들어왔다. 섬의 교회에서 저녁종이 연달아 울렸다. 그는 두 손을 가슴 앞에 포개었다. 이름을 갖지 않은 것들을 향한 인사를 건넸다. 바람, 물, 눈, 불빛, 낯선 이의 미소, 우연과 실패, 노아중과 다시 만남. 고마워요. 모두 다. 속삭임은 허공으로 흩어졌지만 흩어지는 도중에 세계의 곳곳에 가볍게 부딪혀 작은 소리를 냈다. 그 소리가 다시 돌아와 나의 가슴 안쪽을 밝혀주었다. 눈가가 촉촉해졌다. 이번의 눈물은 상실에서 솟은 것이 아니었다. 설명하기 어려운 큰 사랑과 황홀이 넘쳐날 때 자연히 흘러나오는 눈물이었다. 그는 닦지 않았다. 차갑게 식은 눈물이 입가에 닿자 미소가 먼저 따라왔다. 어둠이 완전히 내려앉자 하늘이 깊어졌다. 별들이 하나 둘씩 나타나기 시작했다. 그는 고개를 젖혀 오랫동안 바라보았다. 동시에 가슴 안쪽에서도 별빛 같은 자유가 작게 반짝이는 것이 느껴졌다. 그 자유는 무엇이든 할 수 있다는 들뜸이 아니라 무엇이 와도 괜찮다는 고요였다. 바깥의 성공과 실패에 매달려 오르내리는 일이 줄어들고 삶을 신뢰하는 온도가 자리를 잡는 느낌. 이제 어디로 향하든 무엇을 하든 그는 자신과 함께 갈 수 있었던 것 같았다. 숙소로 돌아와 창문을 조금 열었다. 호수 쪽에서 얇은 냉기가 밀려 들어왔다.
방 안의 어둠은 단정했다. 그는 가방에서 일기장을 꺼냈다. 펜촉이 종이 위를 조용히 걸었다. 오늘의 장면들이 크림처럼 얇게 발려졌다. 마지막 줄에 그는 천천히 문장을 새겼다. 내면의 바다가 고요해지자 어디에 있든 그는 자유로웠다. 잠시 멈춘 뒤 한 줄을 더 적었다. 자유는 도착지가 아니라 지금 여기에 숨이다. 에필로그. 7개의 도시를 낮과 밤을 건너온 긴 여정을 마친 그는 출발점이었던 고요 속으로 다시 돌아와 있었다. 동틀역 창밖에서 희미한 새벽빛이 번져온다. 그는 문을 열고 차가운 새벽 공기를 가슴 깊이 들여마신다. 맑은 공기가 아무런 막힘 없이 폐 깊숙이 스며드는 것이 느껴진다. 마루 끝에 맨발을 내디며 밖으로 한 걸음 나선다. 풀잎에 맺힌 이슬이 발바닥을 적시자 그는 그 서늘한 감촉 속에서 오히려 살아있음을 느끼며 조용히 웃음을 짓는다. 잠시 눈을 감자 자신과 세상의 경계가 희미해지는 듯하다. 설명할 수 없는 황홀감이 물결처럼 가슴 깊은 곳에서 일어난다. 발밑의 흙에서부터 머리 하늘까지 모든 것이 한 호흡으로 이어져 있음을 그는 느낀다. 그 순간 세상에 존재하는 모든 것이 한없이 소중하고 아름답게 다가온다. 그의 두 눈은 새벽 하늘처럼 맑고 고요하다. 아침은 예전과 비슷하게 온다. 주전자에서 김이 오르고 현관 앞엔 신문이 놓인다. 그러나 그가 움직이는 속도와 순서는 달라져 있었다. 컵을 드는 손이 조금 가벼워졌고 문을 여는 어깨가 한층 부드러워졌다. 서랍 속에 오래 굳어있던 해야 한다는 문장들이 아직 남아있지만 이제는 먼저 숨을 들이쉰다. 들숨에 4박자, 짧은 멈춤, 날숨에 6박자. 3번만 반복해도 몸이 먼저 지금을 기억하고 마음이 뒤따라온다. 예전에는 생각이 몸을 끌고 갔다면 이제는 몸이 생각을 불러낸다. 그가 책상에 앉아 창문을 반쯤 열어두면 동네 소리들이 들어온다. 빗자루가 골목을 쓸 때 나는 가느다란 마찰음, 멀리서 개 짖는 소리, 우체부가 계단을 오르내리는 리듬. 그는 노트를 펼쳐 3줄을 적는다. 오늘의 몸, 어깨 1도 낮춤. 오늘의 마음, 빈자리의 온도 유지. 오늘의 행운, 컵의 가장자리, 햇빛 한 모금. 그 몇 줄이면 충분하다. 긴 설명 대신 다시 삶을 응시할 수 있게 하는 작은 좌표들. 우리는 모두 각자의 내면에 음과 양처럼 짝지어진 2개의 힘을 지니고 산다. 심각함이 기쁨으로, 수축이 수용으로 밝아지는 그 길 위에서 두 힘은 서로를 비춘다. 한쪽이 열리면 다른 쪽이 뒤따라 열린다. 여행에서 그가 배운 것은 웅장한 결론이 아니다. 이 단순한 상호작용의 리듬이었다. 46번이 몸으로 여는 기쁨, 25번이 마음으로 여는 허용. 두 흐름은 서로를 불러내며 한 사람의 하루를 조금씩 바꾼다. 그리고 그는 알게 되었다. 자신에게 주어진 라인은 3번째, 즉 넘어지고 흔들리며 배우는 사람의 길이라는 것을. 완벽을 준비하기보다 시도하면서 들어서고 서투름을 숨기기보다 품에 안을 때 생기는 발열. 그 발열이야말로 삶을 앞으로 밀어주는 가장 작고 확실한 엔진이었다. 물론 그림자는 다시 찾아온다. 장보는 줄에서 메일함을 열 때, 늦은 밤 혼자 남은 거실에서 불쑥 고개를 든다. 예전 같으면 그는 곧장 그것을 해석하고 대책을 세우고 자신을 압박했을 것이다. 이제 그는 먼저 이름을 붙이지 않는 10초를 건넨다. 올라오는 감정과 생각을 서둘러 정화하지 않고 그저 한 호흡 길이만큼 지켜본다. 그 짧은 지연이 마음의 결을 바꾼다. 판단이 늦춰지고 여백이 생기고 여백으로 빛이 들어온다.
그러면 비로소 작은 선택을 할 수 있게 된다. 말 대신 물을 마시거나 메시지 대신 산책을 택하거나 대답 대신 미소를 둔다. 그 작은 선택들은 아무도 보지 못하지만 그의 하루를 다른 방향으로 조금 기울인다. 이 여정의 마지막 날들에 그는 스스로에게 몇 가지 작은 규칙을 남겼다. 규칙이라 부르기엔 느슨하고 의식이라 부르기엔 소박한 것들. 아침엔 창을 10cm만 열고 어깨를 1도 내린다. 낮에 혼돈을 만나면 이름 붙이지 않고 10초를 선물한다. 저녁엔 오늘의 작은 기쁨 3가지를 감각 명사로 기록한다. 소리, 향, 온도. 누가 다퉜다면 잠들기 전 3문장의 편지를 쓴다. 이랬지. 미안해. 내일은 다르게 해보자. 주 1회. 집 가까운 길에서 의도적인 방황을 한다. 지도를 접고 몸의 호기심이 길잡이가 되게 둔다. 이 5가지는 성취의 목록이 아니라 삶이 다시 굳어지지 않도록 부드럽게 흔들어주는 작은 장치들이다. 흔들림이야말로 그를 여기까지 데려온 스승이었다. 그는 종종 부엌에서 그 사실을 확인했다. 물이 끓는 걸 그냥 지켜보는 일, 냄비의 온도를 조절하는 일, 맹렬히 끓이는 대신 중간불을 오래 유지할 줄 알게 되었을 때 말에도 중간불이 있다는 것을 이해했다. 상대의 문장을 덮치지 않고 자신의 문장을 서두르지 않는 온도, 중간불의 대화는 느리지만 곧고 깊다. 그렇게 중간불로 살아가는 날이 늘어날수록 과장과 증명은 자연스럽게 자취를 감추었다. 기쁨은 더 조용해졌고 대신 오래갔다. 여행에서 돌아온 뒤 그는 몇 번 떠나오기 전에 자신과 마주 앉는 꿈을 꾸었다. 그 꿈에서 그는 그에게 크게 충고하지 않는다. 다만 물 한 잔을 건네고 어깨를 가볍게 쓸어주었다. 설명 대신 응답, 그 한마디면 충분했다. 꿈에서 깨어난 새벽, 창가의 화분 앞에 물방울이 맺혀 있는 것을 보며 그는 알았다. 살아있는 것들은 스스로의 속도로 자란다는 것을. 우리는 다만 방향을 지키고 온도를 돌보고 여백을 비워두면 된다. 우리 각자의 내면에도 음과 양처럼 짝지어진 2개의 힘이 존재한다. 때로 인생이 우리 앞에 던지는 균열과 상처는 우리가 잊고 지낸 기쁨과 사랑으로 다시 돌아가는 통로일지도 모른다. 그러니 삶이 갑자기 무너져 커다란 틈이 생겨날 때 그 틈새로 흘러나오는 미묘한 속삭임에 가만히 귀 기울여보라. 도망치라는 외침이 아니라 돌아오라는 부름일 수 있다. 두렵고 어두운 그림자를 외면하지 않고 조용히 마주할 때 그 안에 숨어있던 빛이 모습을 드러낼 것이다. 진정한 여정이란 삶으로부터 도망치는 길이 아니라 삶의 본 모습으로 되돌아오는 길이다. 그러므로 거창한 선언 대신 오늘의 작고 반복 가능한 동의를 택하라. 말보다 호흡을 한 번 더, 증명보다 미소를 한 번 먼저, 붙잡음보다 열어둠을 한 걸음 더. 부디 당신의 여정 역시 도피가 아닌 귀향이 되기를. 당신의 몸이 먼저 지금을 기억하고 당신의 마음을 뒤따라 허용으로 넓어지기를. 그리하여 어느 새벽 당신 또한 문을 열고 나온 마루 끝에서 풀잎의 이슬의 발바닥을 살짝 적시며 조용히 웃을 수 있기를. 그때 당신은 알 것이다. 자유는 먼 곳의 도착지가 아니라 지금 여기의 숨이라는 것을. 그리고 그 한 호흡 안에서 당신의 삶은 이미 충분히 빛나고 있음을.